걔가 일부러 나한테 그 핸드폰도 할 수 있는 시간이 있고 못하는 시간이 있대. 딱 할 수 있는 시간에만 한 문장씩 보내. 개빡쳐 죽겠어요. 다 쓸 수 있으면서 일부러 나눠서 보내. 뒤질라고. 오늘은 무슨 일이 있었는데 다음 거 얘기 듣고 싶으면 다음날 기다려야 돼. 씨새끼야 막 이런 거 보내면 안 돼. 빨리 한 번에 얘기하라고 보내면 안 돼. 왜? 그럼 그 다음날에 아 욕하지마 키키 오거든. 그 다음까지 또 기다려야 되거든. 그래가지고 응응 정도만 보내놔야 돼. 걔 근데 그 입대 전에 러브 스토리가 개 웃겨요. 걔가 진짜 좋아하는 여자애가 하나가 있었는데 딱 자기가 딱 아 고백해야겠다라고 마음을 먹은 순간 영창이 날라온 거야. 그래가지고 눈물 머금고 아 하면서 야할로 저번에 층간소음 너무 심해가지고 잠을 못 자는 거야. 새벽 1시부터 5시까지 계속 남자가 소리 지르는 소리가 너무 나가지고. 근데 막 그랬거든? 키우고 있는 남자분이 아파가지고 그러는 거다. 그래가지고 어쩔 수 없다. 이게 뭐냐 경비 아저씨한테 얘기할 땐 그 얘기만 엄청 하더니 경찰 부르니까 한 번에 싹 조용해지더라. 진짜 조절이 되는 거였냐 그게? 공권력 파워가 좀 세더라고요. 아 자꾸 엄마 아빠 그러는 거야. 아 그래도 경찰에 신고하는 건 좀 아니지 않아? 경찰은 이럴 때 부르는 게 아니잖아 하는데 내가 그랬거든. 경찰 존재 이유가 뭐야? 하고서 사람 죽어야 불러! 2차